สวัสดีค่ะ สวัสดีเอฟซีแฟนช่องทุกๆ ท่านที่เข้ามารับชมรับฟังคือเก่านะคะ คลิปนี้พบพ้อกันในโค้งสุดท้ายเลยนะท่านผู้ชม มื้อหวยออกนะคะ มื้อนี้เทิงรัฐบาลไทยแล้วก็รัฐบาลลาวนะท่านผู้ชม จะลงให้เบิ่งเทิงสองแบบเลยนะคะ ในมื้อนี้นะท่านผู้ชม เอา ในโค้งสุดท้ายนี้มีข่าวดีอีกแล้วท่านผู้ชม มาเน้นย้ำตัวเลขของพ่อเฮานะท่านผู้ชม พ่อเฮาฝันดีฝันเด็ด ฝันว่าเลขออกในแผ่นยันต์แดงจึ่งขึ่งนะคะ ฝันจนสะเดิด เพิ่นว่านอนฝันกลางเว็นนะท่านผู้ชม จนสะดุ้งสะเดิดเลยนะคะ เป็นที่น่าลุ้นหลายค่ะท่านผู้ชม ฝันปานว่าความจริงเนาะค่ะ และตัวเลขที่พ่อเฮาได้ในงวดนี้เน้นย้ำเลยค่ะท่านผู้ชม เป็นตัวเลขที่พ่อเฮาเน้นตั้งแต่รอบแรกเลยนะคะ เลขตรงกันเด๊ะเลยค่ะท่านผู้ชม โอ้ย เป็นที่น่าลุ้นหลายเนาะค่ะ ในมื้อนี้ จะได้เป็นแนวทางตัวใดแบบใด ให้เอฟซีแฟนช่องเฮาไปติดตามรับชมรับฟังจากปากของพ่อเฮานะคะ ให้พ่อเฮาเป็นคนเล่าให้ฟังพร้อมๆ กันได้เลยค่ะ ค่ะ สวัสดีค่ะพ่อ ครับ เดี๋ยวมื้อนี้จะลงโค้งสุดท้ายให้แฟนช่องได้พิจารณานะพ่อ ได้ข่าวว่าโค้งสุดท้ายพ่อฝันดีหลายแม่นบ่พ่อ ครับ ฝัน ได้ข่าวว่าพ่อเฮานอนกลางเว็นฝันจนสะเดิดนะพ่อเนาะ เห็นตัวเลขแดงจึ่งขึ่งเต็มหน้าจอเนาะค่ะ แล้วก็จะมาปล่อยเลขธูปในโค้งสุดท้ายนะพ่อ ได้ข่าวว่าเลขธูปเข้าสามงวดติดแล้วแม่นบ่พ่อ สี่งวดแล้วเนาะที่พ่อถืกเนาะ งวดนี้ถ้าเข้าจะเป็นงวดที่สี่นะพ่อ หวยไทยเนาะ ครับ อ้าว พ่อเฮาจุดในคืนวันพระใหญ่เลยนะคะ อ้าว เล่าให้ฟังหน่อยพ่อ เป็นจั่งใดเนาะพ่อ โค้งสุดท้าย ได้ข่าวว่าฝันดีหลาย ฝันว่าจั่งใดแน่ เลขประจำวันที่ 1 ตุลาคม พ่อนอนอยู่กลางวัน พ่อฝันเห็น ค่ะ เลขออกอยู่ในยันต์ของพ่อ ค่ะ ก่อนเที่ยงครับ นอนอยู่พอหลับ ประมาณจัก 10 กว่านาทีนี่ล่ะ หลับ ค่ะ ฝันว่าเลขออกแล้วว่าซั่น ค่ะ 984 โอ้ย ค่ะพ่อ บัดทีนี้พ่อก็ได้ยินแต่เขาว่า พ่อก็เลยมึน ปรากฏว่าแนมขึ้นเบิ่งอยู่หลังยันต์ข้างที่นั่งอยู่นี่ ยันต์บักแผ่นบักใหญ่นี่ ค่ะ แดงจึ่งขึ่งอยู่ 984 เพราะว่าเลขออก 984 พ่อก็ปรากฏว่าพ่อก็ฮ้องขึ้น ค่ะ เพราะว่าพ่อเคย ถ้าเลขออก เลขพ่อออกยามใดพ่อจะฮ้องเลยนะ โอ้ 984 นะพ่อ โอ้ ครับ พ่อนอนฝันจนสะเดิดสะดุ้งแล้วพ่อฮ้องเลยแม่นบ่พ่อ บาดนี้ก็เลยปรากฏว่าแม่อยู่ร้านเทิงน่ะขับรถลงมา บอกมาหาอีก โอ้ย เลขเจ้าคือแม่นแท้ว่าซั่น ค่ะ ออกตัวใดว่าซั่น 84 อันเด้ว่าซั่น ก็เลยเบิ่งอีกรอบสอง เขากำลังออกอยู่ ปรากฏว่า 984 ว่าซั่น เห็นแต่ตัวท้ายเนาะ ตัวบักใหญ่แดงจึ่งขึ่งอยู่ พ่อก็เลย โอ้ย ฝันแท้นี่ว่าซั่น ค่ะ โอ้ ฝันปานว่าความจริงแม่นบ่พ่อ แม่น พ่อบ่เคยฝันกลางวันจักเทื่อเด้ ค่ะ โอ้ เป็นตาลุ้นหลายเนาะค่ะ เพราะว่าพ่อกลางคืนพ่อจะนอนเดิกเนาะ ค่ะ สี่ห้า เกือบ 6 ทุ่มพุ้นเด้ ก็เลยมามันก็เสือบเนาะ ก็นอนเล่นไปนำ ขายของไปนำ ค่ะ มันก็มีเปลอยู่นี่ พ่อนอนอยู่เปลนี่แหละครับ อยู่หม่องไอ้ภูมิของพ่อนี่ล่ะ ธูปอยู่นี่ล่ะ อยู่ทั้งข้างๆ นี่ล่ะ ค่ะ พ่อเลขธูปไอ้งวดนี่นะ ค่ะ พ่อจุดเมื่อคืนนี่ 2 ทุ่มเนาะ พ่อก็มีคาถาเบิดเด้ โอมทิฏฐิการิยะ แก่ท้าวเทพทันใจ โสโสมามานี่ ค่ะ พ่อจะท่องก่อน ค่ะ เพราะว่ามันมีคาถาอยู่ เพิ่นให้มาเนาะ ค่ะพ่อ บ่ไหว พ่อไปนอนเมื่อคืนนี่ ก็พอดี เจ้าก็ไลน์มาว่า พ่อว่าซั่น ลงมื้ออื่นก็ได้ เพราะว่าง่วงแล้ว แม่นบ่ ค่ะ ตื่นมื้อเช้ามา พ่อก็ว่า พ่อเคยเบิ่งตอนเช้าเนาะ ตอนจุดแล้วก็ไปนอน ค่ะ มามื้อเช้านี่ พังไปเลย โอ้ ค่ะพ่อ เห็นแต่ตอ พอเห็นแต่ตอปั๊บ ตี 5 เนาะ ค่ะ พ่อก็เลยว่าขออีกครั้งแหน่มื้อคืนนี่ อาจจะหนูบ่หรือหยังมาเฮ็ดบ่ให้เนาะ ว่าซั่น พ่อก็จุดแล้ว ค่ะ จุดแล้วพ่อก็ไปห้องน้ำ กลับออกมาเปิดประตูบ้านขึ้น ก็เห็นอยู่ สิเอากล้องไปถ่ายบาดนี่ ค่ะ พังไปอีกเลย โอ้ พ่อแสดงว่าเลขพ่อเข้าแล้วจังซี่เนาะพ่อเนาะ ก็คือหมายความว่าจุดมื้อวันที่ 22 นั่น ค่ะ มันพระแรกเนาะ ค่ะ เพิ่นให้แล้ว 040 040 404 ใช่ไหมพ่อ วันนั้นที่ลง แม่น เพิ่นให้แล้ว พ่อว่าเพิ่นบ่ให้ตัวนี้อีก พ่อก็เลยเซาจุดนี่ โอ้ แสดงว่าเน้นย้ำตัวเก่าเนาะพ่อเนาะ เลขเนาะ ครับ ตัวของแม่จุดบาดนี่ แม่ลาวลุกขึ้นมา ค่ะ ประมาณตี 4 ตี 5 ตอนนี้แต่แม่เพิ่นสิบ่จุดกลางคืนวันพระจักเทื่อ เพิ่นสิจุดยามมื้อเช้าวันพระ ค่ะ ตอนมื้อเช้านี่ล่ะ ค่ะ พ่อถ่ายไปให้เจ้านี่ มันก็ตัวน้อยแน่เนาะ ค่ะ มันอยู่ในนะ ค่ะพ่อ พ่อว่ามันเป็น 207 แม่เด้ อันนี้คือเลขแม่ แม่จุดให้ แม่น จักสิเป็น คือเพิ่นจุดมื้อนี่เป็นมื้อลาวนำเนาะ ค่ะ ปกติแม่จะขอเลขลาวเนาะพ่อเนาะ เพิ่นขอไทยหั่นละ เทิงไทยเทิงลาวหั่นละ แต่ว่าผู้เทื่อเพิ่นก็ชอบให้เป็นลาวเนาะ ค่ะ แต่ว่านี่มันเป็น พ่อว่ามัน 207 พ่อส่งไปให้เจ้าเบิ่งหั่น ค่ะ พ่อว่าพ่อสิยกออกมาให้มันใกล้ๆกล้องนะ พ่อบ่ทันยกเดี๋ยวนี้ พ่อส่งไปให้เจ้าแล้ว ของตัวของแม่เด้ ค่ะ ของพ่อนี่คือได้ตัวแรกไปเลยเด้อ ค่ะ เน้นตัวแรกเนาะ เพราะว่ามื้อออก 469 นั่น พ่อได้คือวันแรก ค่ะ รอบสุดท้ายจุดอีก วันพระมื้อเลขสิออกวันที่ 15 นั่นพ่อจุดอีก เพิ่นให้อยู่แต่มันบ่แม่น ค่ะ เออ เพิ่นให้ 303 ก็เลยบ่ได้ ไปได้ 469 งวดแรก ค่ะ พ่อก็สงสัยว่าคือเพิ่นให้งวดแรกแล้วเพิ่นบ่ให้อีกนะ เพิ่นคือให้ 404 ค่ะ วันที่ 22 แล้ว นี่ น่าจะแม่นพ่อ เพราะว่าจุดสองรอบก็บ่ได้สองรอบเนาะ บ่ได้เลย ว่าเลขเข้าแล้วเนาะพ่อเนาะ แม่น เลขนี่จะเข้าแล้ว ค่ะ เพราะว่าไอ้ยันกับเพิ่นนี่ก็อยู่ใกล้ๆกันนี่ล่ะ ค่ะ อยู่ข้างกัน ค่ะพ่อ เดี๋ยวพ่อสิถ่ายไปให้เจ้าเบิ่งยันของพ่อนี่ ค่ะ โอ้ย เป็นตาลุ้นคักเนาะ เลขออกในยันเต็มเลยว่าติ เต็มจอใหญ่เลย แม่น ยันสีแดงจึ่งขึ่งเนาะพ่อ อันนี้ออกแล้วยังบ่แล้ว แม่เพิ่นยังขี่รถลงมาอีก ปรากฏว่าลงมาหาว่า โอ้ย ว่าซั่น เลขเจ้าคือแม่นแท้ ถืกบักหลาย ว่าซั่น ค่ะ พ่อก็เลยลุกเบิ่ง อ้าว บ่เห็นลาวมาตัวนี้ ฝันตัวนี้ ค่ะ ฝันจนสะเดิดเนาะ เออ บาดที่นี่เป็นตาลุ้นคักกว่าเก่าเนาะพ่อ ครับ แนมเบิ่งเวลาบาดนี้ ก่อนเที่ยง อ้าว ค่ะ เลขปกติเลขมันสิออกบ่ายเนาะ ค่ะ บ่ายกว่า บ่าย 4 ครึ่ง บ่าย 3 ครึ่ง ห้วย ว่ามันบ่แม่นตัวนี้ ฝันตัวนี้ ว่าซั่นดอก แดงจึ่งขึ่งเด้ เห็นคักเด้ ค่ะ 984 คือเลขพ่อคำนวณส่งให้เจ้านี่ มันก็มี 48 อยู่แล้ว ค่ะ อุ้ย เลขตรงกันเนาะพ่อเนาะ ครับ เลขตรงกันกับสูตรคำนวณเลยเนาะค่ะ ตัวที่ แม่น ตัดย้ำเนาะ แม่น ลอตเตอรี่ ไอ้เอฟซีอยู่จังหวัดเลย ลาวบ่ให้พ่อซื้อจักเทื่อ ลาวเคยถืกอยู่ใต้เลขท้ายตลอดนะ ลาวหยิบ ลาวส่งมาให้พ่อเลยห้าใบนี่ โอ้ ค่ะ โอ้ย พ่อ อีพ่อ 984 ลาวได้ 984 มาให้พ่อเด้นี่ ค่ะ ตรงๆเลยว่าติพ่อ ครับ ปกติถ้าบ่มา ไอ้เลขอันนี้ก็คือจะเป็นรางวัลเลขท้ายสามตัวเนาะพ่อ ที่พ่อฝันเนาะ แม่น พ่อเฮาฝันแม่นอีหลีนะคะ หลาย เพิ่นถืกมาสี่งวดติดแล้วเนาะพ่อ งวดนี้ก็ขอให้เป็นงวดที่ห้าเนาะพ่อเนาะ ครับ ว่าที่พ่อเฮาเน้นย้ำก็คือโต 84 ตัวนี้แหละเนาะพ่อ 84 48 เพราะว่าตรงกับสูตรกับ ที่ ครับ กับเลขธูป 0440 นี่แหละตัวหนึ่งครับ สาธุพ่อ ขอตัวนี้ก็ ขอให้แม่น ขอให้มาเนาะค่ะ พ่อเฮาเน้นย้ำให้แล้วว่า ครับ ธูปเข้ามาหลายงวดติดแล้วเนาะ แล้วเพิ่นก็มาฝันย้ำอีกเนาะพ่อ ก็คือเน้นย้ำ 0440 แล้วก็ ครับ 8448 ตัวนี้นะพ่อ เอา ครับ นี่ก็ขออวยพรให้แฟนช่องเฮาได้โชคได้หมาน แล้วก็ให้พ่อเฮาได้โชคได้หมานคือเก่าค่ะพ่อ ครับ ขอให้ร่ำรวยปังๆ เลขธูปก็ให้เข้าคือเก่า เพราะว่าเลข 984 นี่อาจจะเป็นรางวัลใหญ่ก็ได้ สาธุพ่อ ขอให้ได้รางวัลใหญ่สมคำพ่อเฮาอวยพรนะคะ ครับ แต่ล็อกที่มันออก พ่อ ตัวคำนวณของพ่อนี่ 58 งวดที่แล้วนั่น ค่ะ มันเป็นล็อกของ 8448 นี่เด้ โอ้ ห่วย ย้ำหลายรอบเลยเนาะพ่อ เลขตรงกันคักเนาะ ครับ มันตรง ค่ะ ล็อกที่มันออก 58 นั่นก็อยู่ล็อกนี่ ล็อกที่พ่อทำสูตรนี่ละ ค่ะ พ่อเฮาเน้นย้ำให้แล้วเนาะค่ะ อ้าว มักชอบไปจัดซื้อจัดหาฉลากกินแบ่งรัฐบาลไว้ได้เลยนะพ่อ งวดละถามเพิ่นกันว่า มาตรงๆ คือจั่งที่พ่อเฮาเน้นย้ำบ่เนาะพ่อ ก็เน้นย้ำว่าเป็นแนวทางเนาะพ่อเนาะ ขอให้ได้ ขอให้มาค่ะพ่อ ขอบคุณพ่อค่ะ สวัสดี ขอให้เอฟซีทุกคนร่ำรวยครับ ถูกรางวัลที่หนึ่ง ถูกเบิดทุกรางวัลนั่นล่ะครับ เลขที่พ่อส่งไปให้ครับ ขอให้เอฟซีทุกคนจงร่ำๆ รวยๆ เด้อ สาธุ สาธุค่ะพ่อ ค่ะท่านผู้ชม นี่คือสรุปตัวเลขทั้งเบิดทั้งมวลนะคะ ในโค้งสุดท้ายของพ่อโพธิ์ชัยเฮานะท่านผู้ชม งวดนี้พ่อเฮาฝันดีฝันเด็ด ฝันจนสะเดิดตื่นเนาะค่ะ เพิ่นบอกว่าบ่เคยฝันแบบนี้จักเทื่อนะท่านผู้ชม ฝันว่าเลขออกเต็มแผ่นยันต์เนาะค่ะ 984 เนาะค่ะท่านผู้ชม เน้นย้ำตัวนี้เลยนะคะ ก็คือ 8448 ตัวนี้นะคะ ผู้ใดมักก็อย่าลืมตัดเล่นนำเด้อค่ะท่านผู้ชมเด้อ ก็จะได้ 98 84 แล้วก็ 49 เนาะค่ะ ชุดนี้เนาะค่ะ เน้นย้ำ 84 เนาะท่านผู้ชม เลขธูปพ่อเฮาบอกว่า จุดในโค้งสุดท้ายเพิ่นบ่ให้นะคะ แสดงว่าเลขรอบแรกเข้าแล้วท่านผู้ชม หลังจากที่เข้าต่อเนื่องสามงวดติดนะคะ เลขธูปท่านผู้ชม เพิ่นถืกมาเทิงเลขธูปเทิงสูตรคำนวณสี่งวดแล้วนะคะ เลขธูปถ้าเข้างวดนี้จะเป็นงวดที่สี่ต่อเนื่องท่านผู้ชม เลขธูปรอบแรกนะคะ ที่ให้ไปแล้วเนาะค่ะท่านผู้ชม ตัดเล่นได้เลยนะคะ แล้วก็เลข 48 ตัวนี้นะคะ ตรงกับสูตรคำนวณพ่อเฮาที่ปล่อยรอบแรกท่านผู้ชม แล้วก็เลขธูปที่แม่เฮาจุดนะคะ 207 ท่านผู้ชม ตรงกันเลยนะคะ ตรงกับเลขสูตรคำนวณพ่อเฮาท่านผู้ชม 207 นะคะ อ้าว อันนี้ธูปของแม่เฮาจุดนะคะ งวดนี้มักชอบจัดได้เลยท่านผู้ชม พิจารณาเอาเนาะค่ะ เน้นย้ำว่าเป็นแค่แนวทางนะคะ แล้วก็มื้อนี้ตรงกับรัฐบาลลาวออกท่านผู้ชม บ่พลาดนะคะ นี่คือตัวเลขทั้งเบิดทั้งมวล ลาวพัฒนาพ่อเฮางวดนี้นะคะ ลาวพัฒนาที่พ่อเฮาจัดให้งวดนี้ มี 15 26 46 53 57 20 24 แล้วก็ 19 เนาะค่ะ พ่อเฮาเน้นให้มี 15 26 แล้วก็ 57 ท่านผู้ชม เลขสามตัวที่พ่อเฮาจัดให้คือ 557 กับ 551 นะคะ อ้าว เลขธูปแม่เฮา แม่เฮาจุดมื้อนี้ตรงเทิงลาวเทิงไทยนะคะ แต่ส่วนมากจะไปเที่ยวลาวพัฒนานะคะ คือ 207 ค่ะท่านผู้ชม มักชอบแคปหน้าจอไว้พิจารณาได้เลยนะคะ เทิงเลขน้อยเลขใหญ่ งวดนี้ผู้ใดได้เข้ามารับชมรับฟังได้เสี่ยงโชคเสี่ยงลาภก็ขออวยพรให้ทุกท่านทุกคนจงมีโชคมีชัย โชคๆ หมานๆ เฮงๆ ปังๆ กันสู่คู่สู่คนค่ะ สวัสดีค่ะ